އައްސަލާމު ޢަލައިކުމް. މިއަދު އަޅުގަނޑު މިއުޅެނީ ގްރޭޑް 6ގެ ދަރިވަރުން ގައުމިއްޔަތު މާއްދާގަ ދިވެހިން ގެދޮރު ބިނާ ކުރުމާ ބެހޭގޮތުން އެ ދަރިވަރުން ތައްޔާރުކޮށްފައިވާ މޮޑެލް ދައްކާލަން ވެގެން. އެގޮތުން ފުރަތަމަ ގުރޫޕްގެ ދަރިވަރުންގެ މޮޑެލް މިވަގުތު އަޅުގަނޑު ދައްކާލާނަން. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މިއުޅެނީ ކުރީ ޒަމާނުގެ ގެޔާ ބެހޭގޮތުން ވާހަކަ ދައްކާލަން. ފުރަތަމަ ގެޔަށް ވަންނައިރު ފެންނާނީ މުދޯލިގެ، ދެން ފެންނާނީ މެހިމާނު ތިބޭތަން، ދެން އިންނާނީ މެދު ކޮޓަރި. މެދު ކޮޓަރީގަ އިންނާނެ ބޮޑު ކޮޓަރިއެއްވެސް. ދެން އިންނާނީ ބޮޑު އައްޓާ ބޮޑު އަށި. އަދި އޮންނާނެ ދެ ކުޑަ އަށިވެސް. ދެން އޮންނާނެ ގިފިލި. ގިފިލި މީހުން ފެންވަރާ ހަދާނެ. އަދި ގިފިލީގަ ގަސްވެސް ހުންނާނެ. ޝުކުރިއްޔާ. މާޝާﷲ، ވަރަށް ފުރިހަމަ ހުށަހެޅުމެއް. ދަރިވަރުން ވަރަށް ރީތިކޮށް އޭތި ޕްރެޒެންޓް ކޮށްލަ ދީފި މި ގެދޮރު ބިނާ ކުރާ ގޮތް. އެކަމު ދަރިވަރުންގެ ހުށަހެޅުމުގަ ކުޑަކުޑަ ތަންކޮޅެއް ރަނގަޅުކޮށްލަން ސަރ ފާހަގަކުރެވުނު. އެއީ ފުރަތަމަ މެދުގެއަށް ވަންނައިރުގަ އިންނާނީ ބޮޑު ކޮޓަރި މެދުގެ ތެރޭގަ. އެމަ އެއީ ދަރިވަރުން ހުށަހެޅުމުގަ ރަނގަޅުކޮށްލަން އިން ކަމެއް ކަމަށް ފާހަގަކުރޭ. ވަރަށް ރަނގަޅު މަސައްކަތެއް. ހިނގާ ދެން ދެވަނަ ވީޑިއޯ ބަލާލަމާ، ދެވަނަ ޕްރެޒެންޓިން. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުމެން މިއަދު މިއުޅެނީ ކުރީ ޒަމާނުގެ ގެދޮރާ ބެހޭގޮތުން ވާހަކަ ދައްކާލަން. މިއަކީ ގެ. ގޭގަ މިއިންނަނީ ކަނާތްފަރާތުގަ ބޮޑު އައްޓަކާ، ވާތްފަރާތުގަ ދެ ކުޑަ އަށި. ދެން މީނދީ މެހެމާނުން ތިބޭ ކޮޓަރި. ދެން މީނދީ ގޭގެ ބޮޑު މީހާގެ ކޮޓަރި. ދެން މިއަކީ ގިފިލި، ގިފިލީގެ ތެރޭގަ މީނދީ ވަޅެއް. ދެން މީނދީ ބަދިގެ، ބަދިގެ ތެރޭގަ މީނދީ ދުމައްޓެއް. ދެން ދެ އުދުން. ދެން ބޭސްފުނޑާ. ޝުކުރިއްޔާ. މިކުދިންގެ މަސައްކަތް ވެސް ވަރަށް ފުރިހަމަ، ވަރަށް ރީތި ހުށަހެޅުމެއް. އެކަމަކު ކުޑަކުޑަ ތަންކޮޅެއް އެބައިން ހަމަ ރަނގަޅުކޮށްލަން ޖެހޭ ކަމެއް. އެއީ ފުރަތަމަ މެދުގެއަށް ވަންނައިރުގަ ކަނާތްފަރާތަކު ނޫން ބޮޑުއަށި އިންނާނީކީ ވާތްފަރާތުގަ. އެހެން ބޮޑުއަށި އިންނާނެ އަބަދުވެސް ހުރިހާ ގެއެއްގެވެސް ވާތްފަރާތުގަ. ދެން ހިނގާ ބަލާލަމާ އެންމެ ފަހު ދަރިވަރުންގެ މަސައްކަތަށް. އައްސަލާމު ޢަލައިކުމް. މިއަދު އަޅުގަނޑުމެން މިއުޅެނީ ދިވެހިން ކުރީ ޒަމާނުގަ ގެދޮރު ބިނާކޮށް އުޅޭ ގޮތާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާލަން. ފުރަތަމަ ވަންނައިރު މީނީ އޮނދޯލިގެ، އޮނދޯލިގެއާ ޖެހިގެން ދެން މީނީ މެހެމާނުން ނިދާ ކޮޓަރި. ދެން މިތާގަ އިންނާނީ ބޮޑު މީހާ ނިދާ ކޮޓަރިއާ، މިތާ މެދުބައިގަ އިންނާނީ ވާތްފަރާތުގަ މި ބޮޑުއަށި، ދެން ކަނާތްފަރާތުގަ ކުޑައަށި، ދެން ގިފިލި، ގިފިލިގަ ވަޅަކާ ދާންޏެއް އިންނާނެ. ދެން މެހެމާނު ނިދާ ކޮޓަރީގަ ދެ އެނދު އިންނާނެ. އެއަކީ ބަލިމީހުން ނިދާ ކޮޓަރި، ބަލިމީހުން އޮންނަ އެނދާ މި މެހެމާނު އޮންނަ އެނދު. ދެން މި ކުޑަކުދިން ނިދާނީ ބޮޑުއަށީގަ، ކާނީ ކުޑައަށި. ދެން ހުކުރު ދުވަހު ކާނީ ބޮޑުއަށީގަ. ދެން ދެ ހުރިހާ އައްޓެއްގަ ހުންނާނީ ރޯނު ނުވަތަ ފަން ޖަހާފަ. ޝުކުރިއްޔާ. ވަރަށް ފުރިހަމަ މަސައްކަތެއް. މާޝާﷲ، ހުރިހާ ކުދިން ވެސް މިކުރީ ވަރަށް ރަނގަޅު ރީތި ފުރިހަމަ ހުށަހެޅުންތަކެއް. މާޝާﷲ. މިފަދަ ކަންކަމަކީ އަޅުގަނޑުމެންގެ ކާބަފައިން ކުރީގަ ދިރިއުޅެފަ ހުރި ގޮތް އެނގުމަކީ ކޮންމެހެން ވެސް އަޅުގަނޑުމެންނަށް ކުރިއަށް އަންނަން އޮތް ޖީލުތަކަށް ކޮންމެހެން ވެސް އެނގެން ޖެހޭ މައުލޫމާތުތަކެއް. ވީމާ މިފަދަ ކަންކަން ސްކޫލުން މިގޮތަށް ހިންގުމަކީ ދަރިވަރުންނަށް މި މައުލޫމާތު ލިބި، ކާބަފައިން ދިރިއުޅެފައިވާ ގޮތް އެކުދިންނަށް އެނގިގެން ދާނެ ގޮތެއް ކަމަށް ގަބޫލު ކުރެވޭ. މަތިވެރި ސްކޫލްގެ ފަރާތުން މިކަން މިގޮތަށް ކުރިއަށް ގެންދާތީ އެއީ ވަރަށް އުފާވާ ކަމެއް. ކާމިޔާބު ހާސިލް ކުރުމަށް އެންމެން އެކުގަ.